స్తోత్రం ప్రభువా. ఈ ఉదయకాలం తండ్రి మీ ప్రత్యక్షతను బట్టి మీ ప్రసన్నతను బట్టి నిండు వందనాలు చెల్లిస్తూ ఉన్నామయ్యా. దైవమా నీకు మా హృదయ పూర్వకమైన స్తోత్రాంజలి. స్తోత్రం. దేవుని కృప విస్తరిస్తూ ఉన్న ఈ శ్రేష్టమైన సమయంలో ప్రభు తట్టు తిరిగి మన తరపున మన ప్రాణప్రియులందరి తరపున హృదయ పూర్వకమైన స్తుతులు తెలియచేద్దాం. నోరారా మనము స్తుతి చెల్లిస్తూ ఉన్నప్పుడు అనుదినము ఆయన సన్నిధిలో నుంచి మనం ఆయన్ని స్తుతిస్తూ ఉన్నప్పుడు, ఈ స్తుతులతో అనేకులు ఏకీభవిస్తూ ఉన్నప్పుడు దేవుని కృప మనలను ఆవరించే శ్రేష్టమైన సమయం ఇది. స్తుతి మన స్థితిగతులను మార్చి తీరుతుంది. నోరారా హృదయపూర్వకముగా మనసారా ప్రభుని స్తుతిద్దాం. మన తరపున మన ప్రాణప్రియులందరి తరపున ఎవరి ఎదుట ఏ కలవరాలు ఉన్నా సరే, ఏ కట్ల చేత ఎడవబడుతూ ఉన్నా, ఏ కన్నీటి పరిస్థితే మన మీద ఏలుబడి చేస్తా ఉన్నా, యేసయ్య తన శక్తి కలిగిన నామములో విడుదల కలుగజేసే శ్రేష్టమైన సమయం ఇది. స్తుతి ఖచ్చితంగా నోరారా ఉదయకాలం మనం ఇలాగ స్తుతిస్తూ ఉన్నప్పుడు దేవుని కార్యాలు మన జీవితాల్లో జరిగి తీరుతాయి. ఈ స్తుతులతో ఏకీభవించండి. దైవమా, నిత్యము నిరంతరము కోట్లాది దేవదూతల చేత కీర్తింపబడుతూ కొనియాడబడుచు మహామహిమలో నివసించే దేవదేవుడవైన మీ నామాన్ని స్తుతించే కృపకు మమ్ములను అర్హులనుగా చేసి మా నోట ఈ ఉదయకాలం ఈ స్తుతిని ఉంచినందుకు ఇవే మా నిండు వందనాలు, స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన మన కుటుంబములు, యజమానులు, గర్భఫలమైన బిడ్డలు, తల్లిదండ్రులను బట్టి దేవునికి మనసారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన రక్త సంబంధులు, బంధువులు, స్నేహితులు, శ్రేయోభిలాషులు దూరాన సమీపాన ఎక్కడెక్కడ ఉన్నా ప్రతి వాని తరపున దేవునికి మనసారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన ఇరుగు పొరుగు వారిని బట్టి, మన గ్రామంలో పరిసర ప్రాంతాలలో నివసించుచు ఉన్న ప్రతి ఒక్క కుటుంబం బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. మన సంఘ సహవాసములో అంటుకట్టబడిన ప్రతి ఒక్క కుటుంబం బట్టి మన సారా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుని రాజ్య సువార్తలో తమను తాము ప్రతిష్ఠించుకుని మహిమ కలిగిన పరిచర్యలలో కొనసాగుచున్న దైవ సేవకులు, వారి కుటుంబాలు, వారి పరిచర్యలన్నిటిని బట్టి దేవునికి నిండు మనసుతో స్తోత్రాలను చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క వాలంటీర్ని బట్టి దేవునికి స్తోత్రాలను చెబుదాం. స్తోత్రం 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 స్తోత్రం. ప్రతి ఒక్క డిపార్ట్మెంట్ తరపు నుంచి ఆయా టీములంతటి తరపున దేవునికి హృదయపూర్వకముగా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. గ్రామస్థాయి, పట్టణము, జిల్లా, రాష్ట్రము, దేశ స్థాయి వరకు ఉన్న ప్రతి ఒక్క నాయకులు, అధికారులు, పరిపాలకులు దేవుడు వారికి అనుగ్రహిస్తున్న సమయోచితమైన జ్ఞానము, కాపుదలను బట్టి దేవునికి మనసారా స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. దేవుడు మనకు అనుగ్రహించిన వస్తువులు, వాహనములు, నివాస యోగ్యమైన గృహములు, సమస్త ఈవులను బట్టి హృదయపూర్వకముగా దేవునికి స్తోత్రాలని చెబుదాం. స్తోత్రం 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 స్తోత్రం. స్తోత్రము తండ్రి, పరిశుద్ధుడా, జీవాధిపతి, ఘనమైన మీ నామానికి స్తుతి స్తోత్రములయ్యా. ఈ ఉదయకాలం ఈ రీతిలో మీ కృపాసనం సమీపించి నా తరపున, మా తరపున, మా ప్రాణప్రియులందరి తరపున హృదయపూర్వకమైన స్తుతులు చెల్లించే భాగ్యాన్ని ఇచ్చినందుకు నిండు వందనాలయ్యా. ఎందరెందరో బిడ్డలు ఈ ఉదయకాలం ఈ స్తుతులతో ఏకీభవించుచూ ఉండగా సమస్తమును చూచుచూ ఉన్న దేవదేవుడవయ్యా. ఎవరి ఎదుట ఏ కలవరాలు ఉన్నాయో, ఏ కట్ల చేత ఏడవబడుతూ ఉన్నా సరే, ఏ శాపమే వారి తలల మీద ఎలుబడి చేస్తా ఉన్నా, అది తరతరాల నుంచి వెంటాడి వేధిస్తూ ఉన్న శాపమైనా సరే యేసు శక్తి కలిగిన నామంలో తొలగిపోవునుగా కానీ ఆజ్ఞాపిస్తూ ఉన్నామయ్యా. మహత్తు కలిగిన మాటను పంపండి స్వామి. ప్రతి చీకటిని తొలగించండి, ప్రతి తెగులును అణిచివేయండి, ప్రతి శాపాలను కొట్టివేయమని ప్రార్థిస్తూ ఉన్నామయ్యా. తండ్రి,
ఈ స్తుతులను పరిశుద్ధపరుస్తూ మీరు అంగీకరించండి. ఒక్కో స్తుతి 1000 ఎడ్ల బలితో సమానము అని సెలవిచ్చిన దేవదేవుడవు. హృదయపూర్వకమైన ఈ స్తుతి యాగాన్ని స్వామి మీరు అంగీకరించండి. ఈ స్తుతులను ఒక దుర్గముగా, ఒక ప్రాకారముగా నిలిపి ఉంచమని, ఘనత మహిమ ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు పరిశుద్ధ నామమున ప్రార్థన చేసి వేడుచున్నాము పరమ తండ్రి. ఆమేన్. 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 కొద్ది సమయం దేవుని మాటలు ఆలకిద్దాం. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు వారి అతి పరిశుద్ధమైన నామాన్ని బట్టి ఈ ఉదయకాలం దేవుని మాటలు ఆలకిస్తూ ఉన్న ప్రియా దేవుని విడలైన మీ అందరికీ ప్రభు పేరిట నిండు వందనాలు, శుభాలు తెలియజేస్తూ ఉన్నాము. నిశ్చయముగా పరిశుద్ధుడైన దేవుడు తన పరిశుద్ధ స్థలములో దాచి ఉంచిన ప్రతి శ్రేష్టమైన ఆశీర్వాదములు మీకును, మీ కుటుంబములకును, మీకు కలిగిన సమస్తమునకును నా దేవుడు సమృద్ధిగా అనుగ్రహించునుగాక. ఆమేన్. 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 దాదాపు ఈ సంవత్సర ఎండింగ్ లోకి వస్తూ ఉన్నాం మనం. ఇంకొక నెల అయిపోతే క్రిస్మస్ నెలలోనికి మనం ప్రవేశిస్తాం. నవంబర్ నుంచే మనం పండుగ అంటే సంవత్సరాంతంలోనికి వచ్చేసాం అనేది ఖచ్చితంగా అర్థమవుతా ఉంది. అయితే ఈ సంవత్సరాంతంలో చాలా కలవరాలు అయితే ఉంటాయి. ఈ సంవత్సరంలో దాదాపు అయిపోతా ఉంది. అరే, ఇన్ని కష్టాలు, ఇన్ని నష్టాలు, ఇంటి చేదు అనుభవాలు చవి చూడవలసి వచ్చిందే, నా పరిస్థితి ఏమిటి? అరే, కొత్త సంవత్సరంలో కూడా ఇలాగనే నేను ప్రవేశిస్తానా అనే ఒక కలవరాలు వస్తూ ఉంటాయి. లేదు, కొన్ని సందర్భాల్లో ఆలోచన చేస్తూ ఉంటాము. ఎంత అంటే ఇంతటి పరిస్థితి, ఇంతేనా నా లైఫ్? కన్నీరు, చాలీచాలని పరిస్థితి, బిడ్డల భవిష్యత్తు, ఆగిపోయిన ఇంటి నిర్మాణము, ఈ కుటుంబంలో కలవరాలు, కలహాలు, అంటే ఒక రకంగా ఒక దుర్దశ. ఏది చూసినా లేదు, అయిపోయింది, అరే ఇక్కడ పచ్చదనం లేదు అనేటట్లుగా ఒక దుర్దశ ఏలుబడి చేస్తా ఉంది కుటుంబాలలో. ఏదో ఒక రూపంలో, సమాధాన రూపంలో, ఆరోగ్యం కరువైపోయిన పరిస్థితి, ఆర్థికంగా కుంటుబడిపోయిన పరిస్థితి, క్షేమం అన్నది కనబడక దాని పేరు ఏమిటి అని అంటే దుర్దశ. ఒక మంచి దశ లేదు. అయితే ఈరోజు ప్రభువు మనతో మాట్లాడుతూ ఉన్న ఒక విలువైన మాట ఏమిటో తెలుసా? నిశ్చయముగా నీ దుర్దశను నీవు మరచెదవు, నీవు మరచిపోతావు. ఇది దేవుని మాట. 5 ఏళ్లు పాలన చేసి దిగిపోయే నాయకుల మాట కాదండి, అధికారుల మాట కాదు, రాజుల మాట కాదు. సాక్షాత్తు మనల్ని సృష్టించిన సృష్టికర్త అయిన దేవుడు, సర్వాధికారి అయిన దేవుడు మాట్లాడుతూ ఉన్నాడు. నిశ్చయముగా నీ దుర్దశను నీవు మరచెదవు. ఆమెన్ చెప్దామా? ఆమెన్. నువ్వు మరచిపోతావమ్మా నీ దుర్దశ, నీ బ్యాడ్ ఎక్స్పీరియన్స్ అంతా కూడా, నీ కన్నీటి పరిస్థితి అంతా నువ్వు దాన్ని మరచిపోతావు. మరచిపోయే పరిస్థితులు దేవుడు తెస్తాడు తెలుసా? దేవుడు కలుగ చేస్తే ఎంత. ఆ యోసేపు జీవితంలో నిజంగా అంత దుర్దశే. చెరకి అప్పగింపబడటం, అన్నలు కొట్టడం, వస్త్రాలు లాగివేయడం, ఇంకా ఎన్నో శ్రమలు, ఒక బానిసగా కొనిపోబడటం, రకరకాల చేదు అనుభవాలన్నీ తన జీవితంలో కలిగితే దేవుడు అతనికి మరచిపోయేలా చేసెను అని ఉంటుంది వాక్యం. మరపు కలుగ చేసెను, అతని బాధ అంతా మరచిపోయేటట్టు చేశాడట దేవుడు. దేవునికి మహిమ కలుగును గాక. హల్లెలూయా. అదే దేవుడు నీతో మాట్లాడుతూ ఉన్నాడు ఈ ఉదయకాలం. నిశ్చయంగా నీ దుర్దశ మరచిపోతావు. ఎలాగూ అనంటే నీ మనస్సు తిన్నగా ఆయన మీద నిలిపిన ఎడలా, దేవుని మీద సంపూర్ణ విశ్వాసంతో ఆయన వైపు తిరిగి. ఒక మాట ఉంటుందండి, చాలా విలువైన మాట. పాపము నీ చేతిలో ఉండుట చూచి నీవు దాన్ని విడిచిన ఎడలా, నీ చేతుల్లో ఏ పాపం ఉందో. ఇంకో మాట ఏంటంటే, నీ గుడారములో నుండి దుర్మార్గత నీవు కొట్టివేసిన ఎడలా, నీ హృదయములో ఉన్న ఆ చెడు దుర్మార్గత, నీ ఇంట్లో, నీ వ్యాపారములో, నీ హృదయములో ఏ దేవునికి వ్యతిరేకమైన ఏ క్రియలు ఉన్నాయో, ఏ ఆలోచనలు ఉన్నాయో వాటిని విసిరి వేసిన ఎడలా, దీన్ని లాగే పట్టుకుంటానయ్యా, నా వ్యవహారాలు నాయే, నా కార్యక్రమాలు నాయే, నా ఆలోచనలు నాయే, నీవు నా ఈ కన్నీరు దూరం చెయ్యి అని అంటే అది సబబు కాదు కదా.
ఎక్కడైతే పాపం ఉంటుందో, ఎక్కడైతే పాపపు ఆలోచనలు ఉంటాయో ఆ ఇంట ఏది సక్సెస్ అనేది ఉండదండి. కలవరాలే, కన్నీరే, దుర్దశే ఏలుబడి చేస్తూ ఉంటుంది. ఇది దేవుని మాట. ఈ మాటను మనం స్వీకరిద్దాం. నిశ్చయముగా నీ దుర్దశ నీవు మర్చిపోవాలని ఆశపడుతూ ఉన్నావు కదా ప్రియా దేవుని బిడ్డ. దేవుని మాటను మన హృదయాల్లోనికి తీసుకుందాం. నీ గుడారాల్లో నుంచి దుర్మార్గతను నీవు విసిరివేసిన ఎడల, నీ చేతులలో పాపం ఉండుట చూచి నీవు దాన్ని విడిచిన ఎడల, విడిచిపెట్టేద్దాం. ఇప్పటి వరకు అక్రమంగా వ్యాపారం చేస్తూ ఉన్నావా? ఇష్టం వచ్చినట్టుగా మాట్లాడుతూ ఉన్నావా? ఇష్టం వచ్చినట్టు ప్రవర్తిస్తూ ఉన్నావా? ఇది దేవుడు మెచ్చడు అని తెలిసి కూడా అటే అడుగు వేస్తా ఉన్నావా? అలాగే ఆలోచన చేస్తా ఉన్నావా? నీ క్రియలు అలాగే ఉన్నాయా? ఈ రోజైనా ఈ మాటలు విన్నాకైనా ప్రభు తట్టు తిరిగి, అయ్యా నన్ను నేను సరి చేసుకుంటానయ్యా, ఆ కృప నాకు దయచేయి అని ఆయనకు అప్పగించుకుంటే ఆయన అంటూ ఉన్నాడు, నిశ్చయముగా అంటే ప్రామిస్ చేస్తూ ఉన్నాడు. ఇంకా దానిలో ఎటువంటి తిరుగులేదు. దేవుని మాట అంటేనే అది ఒక వాగ్దానం. అందులో ఆయన అంటున్నాడు నిశ్చయముగా, నిజంగా. నిజంగా అంటే నిజంగా నీ దుర్దశను నీవు మరచెదవు అంతే. అలాగున నా దేవుడు జరిగించునుగాక. ఆమేన్. ప్రేమగల తండ్రి ప్రభువానికి స్తోత్రమయ్యా. గొప్ప దేవుడవు స్వామి. మా దుర్దశలు, మా చేదు అనుభవాలు, కన్నీటి పరిస్థితులు చూస్తూ ఉన్న నీవు ఈ ఉదయకాలం మీరు మా పట్ల చేస్తూ ఉన్న ఈ వాగ్దానాన్ని బట్టి వందనాలు చెల్లిస్తూ ఉన్నామయ్యా. ఈ వాగ్దానం ప్రతి ఒక్కరి జీవితాలలో నెరవేర్చబడాలి. అందుకు అర్హులుగా నన్ను మమ్మలను మార్చమని వేడుకుంటూ ఉన్నాం, మీకు అప్పగించుకుంటూ ఉన్నాం. ఎవరెవరి చేతులలో ఏ పాపం ఉందో, ఏ గుడారములో ఏ దుర్మార్గత ఉందో దానిని విసిరివేయడానికి మీ కృపను అనుగ్రహించమని వేడుకుంటూ ఉన్నాము స్వామి. పేరు పేరున మా ప్రాణప్రియులందరిని బట్టి ప్రార్థన చేయించు ఉన్నాము. నీ కృపలో జ్ఞాపకం చేసుకునండి. ప్రతి వాని జీవనాలను మీరు ఆశీర్వదించండి అయ్యా. చదువుకునే బిడ్డలకు తోడై ఉండండి. చక్కటి జ్ఞానం ఇవ్వండి. బిడ్డలు నాయన తలలుగా ఉండాలి. వారు చేసే ప్రతి ప్రయత్నాలు, ప్రతి ఎగ్జామ్స్ సక్సెస్ కావాలి తండ్రి. ఉద్యోగ ప్రయత్నాల్లో ఉన్న బిడ్డల ప్రయత్నాలు సఫలపరచండి. యవనస్తులైన బిడ్డలందరి కొరకు ప్రార్థిస్తూ ఉన్నాం. నీ కృపలో జ్ఞాపకం చేసుకునండి. ఎక్కడ ఈ లోకపు మాయోపాయాలలో బిడ్డల పాదాలు చిక్కుబడకూడదు స్వామి. చక్కటి సమయోచిత జ్ఞానము దయచేయండి. మా బిడ్డల ద్వారా మీ నామం మహింపరచబడాలయ్యా. వివాహాలకు ఎదిగిన బిడ్డల వివాహాలు ఘనంగా మీరు జరిగించండి దైవీకంగా. అలాగనే సంతానం లేని వారిని దయతో జ్ఞాపకం చేసుకునండి అయ్యా. నీ యందు ఆశ కలిగి తండ్రి, నీ యందు విశ్వాసం ఉంచిన ప్రతి గర్భాశయాలు తెరవబడాలి స్వామి. శాపము కొట్టివేయబడాలయ్యా. దైవమా, ఎందరు ఏ అనారోగ్య పరిస్థితులతో ఉన్నారో కుటుంబాలలో, చిన్న పిల్లలు మొదలుకుని పెద్దవారి వరకు ఏదో ఒక బలహీనత ప్రతి వాని మీద ఏలుబడి చేస్తా ఉందయ్యా. ఆయా ప్రతి విధమైన శరీర బలహీనతల్లో నుంచి విడిపించమని ప్రార్థిస్తూ ఉన్నాం. స్వస్థపరచు యెహోవాను నేనే అని మాట ఇచ్చిన దైవమా, మీ బాహు చాపండి. ఆరోగ్యకరమైన క్షేమకరమైన మీ రెక్కల చాటున నీ బిడ్డలను దాచి ఉంచమని ప్రార్థన చేయించు ఉన్నామయ్యా. తండ్రి, ఇండ్ల నిర్మాణాలు చేసుకుంటున్న వారిని జ్ఞాపకం చేసుకునండి. వారి నిర్మాణ పనులు చక్కగా పూర్తి కావాలి. అలాగనే సొంత స్థలము, సొంత గృహాలు లేని వారిని కూడా దయతో జ్ఞాపకం చేసుకునండి. ఏ కుటుంబము ఏ కట్ల చేత ఎడవబడుతూ ఉందో అయా, భయంకరమైన అప్పులు, అనారోగ్య పరిస్థితి, చీకటి శక్తులు, వ్యసనాలు, అక్రమ సంబంధాలు, కోర్టు సమస్యలు, ఇలా రకరకాల కట్ల చేత కుటుంబాలు కట్టివేయబడి ఉన్నాయ్యా. చీకటి ఏలతా ఉంది కుటుంబాలలో. ఆ ప్రతి విధమైన బంధకాలలో నుంచి విడిపించండి స్వామి. మీ ప్రభావము కలిగిన, మహత్తు కలిగిన మాటను పంపండి అయ్యా. ఏ కుటుంబము ఏ నిరాశలో ఉందో, కలవరాలు, కుటుంబాలలో సమాధానం అనేది లేదయ్యా. అయ్యా, ఒక్కసారి మీరు దర్శించండి. సమాధాన సూచకమైన ద్రాక్షావళిని కుటుంబాలలో మొలిపించమని ప్రార్థన చేయించు ఉన్నాం. ఈ పరిచర్య కొరకు ఎందరెందరో బిడ్డలు వారి గుప్పెలు విప్పుతూ ఉన్నారు. వారి సమయాన్ని ఇక్కడ వెచ్చిస్తూ ఉన్నారయ్యా. బిడ్డలు చూచుచూ ఉన్న దేవుడవు, ఏ ఒక్కరిని మర్చిపోవటానికి అన్యాయసుడైన దేవుడవు కాదు స్వామి. నిత్యము నీ జ్ఞాపకాలలో ఆయా బిడ్డలను, ఆయా కుటుంబాలను నిలువ పెట్టుకోమని ప్రార్థన చేయించు ఉన్నాం.
తండ్రి ఈ దిన ప్రయాణములో ఎందరూ ఏ శుభ కార్యాలు చేసుకుంటూ ఉన్నా వాటిని ఆశీర్వాదకరముగా జరిగించండి. చేస్తూ ఉన్న ప్రతి ప్రయాణాలకు క్షేమాన్ని సమకూర్చమని వేడుకుంటూ ఉన్నాము. ఎందరెందరూ ప్రార్థన కోరుకుంటూ ఉన్నారో ఈ సహవాసంలో చేర్చబడిదిగో ఈ మీడియా ద్వారా, ఈ మైక్ శబ్దం ద్వారా ఈ మాటలు ఆలకిస్తూ తండ్రి నీ బిడ్డలు ఎందరూ ప్రార్థనల్లో ఏకీభవిస్తూ ఉన్నారో వారి ప్రతి అక్కరాని మహదైశ్వర్యంలో తీర్చబడును గాక అని ప్రకటిస్తూ ఉన్నాము. స్వామి దైవమా, మీరు మాకు నమ్మి అనుగ్రహించి ఇచ్చిన ఈ మహిమ కలిగిన పరిచర్యలో నమ్మకంగా మా చివరి శ్వాస వరకు ఇందులో కొనసాగే కృపను దయచేయండి. ఎందరెందరూ బిడ్డలు తండ్రి ఈ ప్రార్థనలలో ఏకీభవిస్తూ ఉన్నారో, ఎందరూ బంధనము తట్టు వారి చేతులు చాపుతూ ఉన్నారో, దారి వెంట వెళుతూ నేను స్తుతిస్తూ సాగిపోతూ ఉన్నారో వారి ప్రతి హృదయ వాంఛలు సఫలపరచబడాలి. మా ప్రాణప్రియులందరిని బట్టి ప్రార్థిస్తూ ఉన్నాము. ప్రతి ఒక్కరికి ఆత్మలకు సంపూర్ణ రక్షణ భాగ్యాన్ని కూడా అనుగ్రహించమని ప్రార్థిస్తూ ఉన్నాం. మా ఈ దిన ప్రయాణములో ఏ ఒక్కరూ ఏ కీడులో పడకుండానట్లుగా ఈ ఉదయకాలపు ఈ ప్రార్థనను ఒక ప్రాకారముగా, ఒక కంచెగా నిలిపి ఉంచమని, సర్వఘనత మహిమ ప్రభావములు మీరు మాత్రమే పొందుకొనమని యేసు సర్వశక్తి కలిగిన నామమున ప్రార్థన చేసి వేడుచూ ఉన్నాము పరమ తండ్రి. ఆమేన్. ఆమేన్. ఆమేన్.